젤리 먹방. 이 젤리들이랑 이거 라무네 주스랑 라무네 주스랑 먹어볼게요. 자, 이거 지구젤리 아니야. 이건 눈알등이야. 이게 지구젤리. 뗐었다. 이 근데 빨간색 눈알가 검정색부터 온다. 뭔가 눈 완전 해야지. 맛있어. 실패. 아우 눈에 찌르. 나 이 봐야 되는데 봐. 어쨌든 봤더니 실패했어. 안 될 것 같아. 이거 꼭. 이거. 라무네도 먹어볼게요. 굿을 들어갔어. 해줘줄게. 옷 안 들리겠지? 해줄까? 근데 할 수 있어. 좀 더 세게. 근데 헝가가 있으면 안 돼. 더 올린 것 같다. 굿을 들어갔어. 레몬에. 라무네. 맛있죠? 이건 되겠다, 야. 눈알 젤리가 안 돼. 이거 좀 뜯어줘, 안 돼? 너무 안 돼. 맛있죠? 이거 봐, 파란색. 나중에 먹고 싶어. 탄사야 좀 뭐 그런가 봐. 건배하자, 건배. 좀 지구젤리가 꼈어. 왜 잘 먹었나? 또 건배할까?
맛있어. 또 준비했어. 이거 부들부들해. 그러면 콜라 색깔. 콜라찜. 콜라찜. 봐봐. 이거 좋다. 한 지구대. 너무 맛있다. 눈알이 너무 징그러워서 지구야. 이곳이 얼마나 예쁜가. 한번 꺼내보고 싶다. 그럼 이따가 뗄 거냐? 그럼 망치 없게 튀어서 꺼내면 되는데, 그치? 좋네. 헬리 먹어보세요. 헬리 안 먹어보세요. 헬리 안 먹어보세요.